นี่คือวิธี ถ้าเฮาไปฮั้วไปสวนเนาะ นี่ซองกาแฟ ถ้าเฮาไปไฮ่ไปนา เฮาบ่มีน้ำร้อน เฮาบ่ได้ต้มน้ำร้อน เฮาก็ผสม กับน้ำเย็น ผสมกับน้ำเย็น เฮาก็เขย่า เขย่า เขย่า แล้วก็เฮาก็เขย่า เขย่า เขย่า แล้วก็เฮามากิน ถ้าเฮาอยู่เฮือนเฮาธรรมดา เฮาก็ได้ต้มน้ำร้อนกิน ครับ ก็แนะนำเพิ่มว่า ถ้ากรณีบ่มีน้ำร้อนไปไฮ่ไปนา จ้ะ เบิดขวดก็บ่เน่าเด้อ บ่บูดเด้อ จ้ะ หมดมื้อ เบิดมื้อ แล้วก็ เฮากินได้หมดมื้อ ครับ บ่บูดบ่เน่าค่ะ ครับ ถ้าได้อีพอร์ตมา เฮากิน ครับ กินหมดมื้อเลย เฮากินคือน้ำเลยค่ะ ครับ ถ้าเฮาอยู่ไฮ่อยู่นา ครับ กรณีอันนี้ผู้กินใหม่ต้องปรับสภาพจังซี่ด้วย เพราะว่ายามันแฮง กรณีกินใหม่นี่ เฮาก็ให้ปรับสภาพเฮาก่อน จางๆ ก่อน จ้ะ ให้มัน ให้มันปรับสภาพในร่างกาย ให้มันปรับสภาพก่อน ครับ แล้วก็เด็กน้อยก็กินได้ เด็กน้อยก็กินได้ ให้กินโอนกินได้ก็กินได้ อันนี้เด็กน้อยก็กินได้เด้อค่ะ บำรุงสมอง โอ้ย เลิกไปเท่าใดก่อน หมู่บ้าน อยากกิน 3-2 โมง วันนี้วันที่ 2 โมงออกมา เขาไปหยอดน้ำกรดแล้ว 25 นะครับ มิถุนายน ค่ะ นี่เห็นไหม ใช้กันนะ 2569 นะครับ ผู้นำคนเก่งนะครับ โรยสดใสครับ นำชาวบ้าน กินดู มาดื่มสดใสด้วย ชงสูตรดมกลมกลืนนะครับ ชงชิมก่อนเนาะ ครับ ขอบคุณครับ แม่โรยครับ ขอบคุณครับ จ้า ขอบคุณค่ะ